హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ సంధ్యా వ్లాగ్స్. అందరూ ఎలా ఉన్నారు ఫ్రెండ్స్? నేనైతే చాలా బాగున్నాను. మీరు ఎలా ఉన్నారో నాతో కామెంట్ సెక్షన్లో షేర్ చేసుకోండి. ఈరోజు వ్లాగ్ వచ్చేసి అజియో నుంచి అన్బాక్సింగ్ చూసేద్దాం. అది ఎలా ఉందో నేను మీతో షేర్ చేస్తాను. దాని క్వాలిటీ, కాస్ట్ ఎలా వచ్చేసిందో చూసేయండి. ఇది కలర్ వచ్చేసి బ్లూ కలర్ అండి. ఇది ఆవాసా బ్రాండ్. బ్లూ కలర్లో ఫ్లవర్స్ వచ్చేసాయి. ఇలా సైడ్స్ స్కర్ట్స్ వచ్చేసాయి. క్లాత్ వచ్చేసి రేయాన్ క్లాత్ అండి. ఇది క్లాత్ మాత్రం చాలా బాగుంటుందండి. రేయాను బ్లూ కలర్ మీద ఇలా ఫ్లవర్స్ వచ్చేసాయి, పెద్ద పెద్దవి. చూసారండి, కొంచెం జూమ్లో చూపిస్తున్నాను. క్లాత్ వచ్చేసి రేయాన్ క్లాత్. కొత్తగా నా ఛానల్ చూసినట్లయితే మాత్రం సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయండి. నేను పెట్టే వీడియో నోటిఫికేషన్ రూపంలో వచ్చేస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.